อ่ะ สวัสดี สบายดี เฮ็ดเพียงอยู่ครับผม พี่น้องไทยลาว เอฟซี หน่วยโลกโจกโลก มื้อนี้ก็เป็นวันอังคาร วันที่ 17 เดือนกุมภาพันธ์ 2569 หรือวันที่ 17 เดือน 2 2026 พี่น้อง ผู้ใดปัง ผู้ใดบ่ปัง ผู้ใดบ่มาน ไทยลาวเฮาก็เอาใหม่เด้อพี่น้องเด้อ ขอบคุณทุกท่านทุกคน จั่งใดก็ได้ ผู้ใดมานก็ดีใจนำ ผู้ใดบ่มานก็เอาใหม่ แต่ว่าช่วงนี้น้อยเพิ่นว่าอาจสิพักบ่หรือจั่งใด หรือว่าจั่งใดก็แล้วแต่เอฟซีเด้อ แต่สิลงให้อยู่ หรือว่าคำนั่นก็รอพรุ่งนี้ครับ สำหรับลาวพัฒนาเฮาก็ได้ โอเคครับ ปังๆ มันๆ ครับผม อ่ะ พี่น้องครับ วันนี้ก็วันที่ 17 เดือนกุมภาพันธ์ 2569 หรือวันที่ 17 เดือน 2 2026 พี่น้อง สะหวันนะเขตนี่ก็ลมก็เย็นเด้อพี่น้อง มื้อนี้บ่ฮู้ว่าสิเป็นจั่งใด อากาศลมก็ยังเย็นๆ อยู่นะครับ นี่ จะประมาณนี้เด้อพี่น้องเด้อ กดไลค์กดแชร์ติดตามเยอะๆ นะครับ บ่ได้ปังบ่ได้มาน 07 เมื่อวานนี่ก็ดีใจนำเด้อพี่น้องเด้อ หมูก็ได้ แต่ว่าอาจารย์ทองก็บ่ได้ให้ตัวเน้น ให้เฉพาะ 47 ก็คือน้ำซัดหมูนะพี่น้อง แต่ออกล่างไทยเมื่อวานนี้ แต่ว่าช่วงนี้สำหรับน้อยเฮาก็ได้ยินข่าวว่าพักบ่พี่น้อง ก็คือสิแล้วแต่ ให้แต่ส่ำนี้ พี่น้องก็ไปเลือกเล่นเอาเด้อพี่น้องเด้อ ชอบแอปใดเล่นตัวใดก็ได้ สำหรับลาวพัฒนาเฮาก็รอวันพุธ นี่จะประมาณนี้ครับ กดไลค์กดแชร์กดติดตามหลายๆ เยอะๆ เด้อพี่น้องเด้อ ขอบคุณทุกท่านทุกคน ยังขายอาหารตามสั่งยังสั่งอยู่ กม.3 เด้อพี่น้องนะ ยังขายอาหารตามสั่งยังสั่งอยู่ กม.3 คือเก่า นี่ก็ กม.ที่ 4 พี่น้อง กม.ที่ 4 ใครอยากได้ก็สนใจก็มาจัดเอาพี่น้อง อีซูซุ อีซู อิหยัง เอิ้นว่าอิหยัง ซูซูกิบ่ ดอกจานบานแล้วจึงคืน นี่พี่น้อง แดงใจวายแล้ว ดอกจานประหารใจเพิ่นว่า ดอกจานบานแล้วทั่วท้องนา ต้นเดือนกุมภา มีนา เมษายน คึดฮอดละขวัญใจคนจน ที่เคยปีนต้นดอกจานหวานใจ กม. 7 รถโดยสารกำลังวิ่ง รถโดยสาร สปป.ลาว ก็สิประมาณนี้พี่น้อง ใช้รถฮุนได กระบะฮุนได แต่ว่ามันเป็นทรงยาวใหญ่ ก็บรรทุกได้หลายเด้อพี่น้องเด้อ นี่ อันนี้ก็วงเวียนไดโนเสาร์เพิ่นว่า นี่ งามบ่พี่น้องครับ วงเวียนไดโนเสาร์พี่น้องเด้อ จะประมาณนี้ครับผม คือทางลงลาวใต้พี่น้อง ทาง A1 ลงจำปาสัก สาละวัน อัตตปือ เซกอง หมดเลยพี่น้อง ตรงไปก็เซโนอีกพี่น้องเอ้ย ซ้ายมือนี่ก็ลงขัวสะพานไทยลาวแห่งที่ 2 พี่น้อง ตรงไปก็เซโน ชายแดนลาวบาวเวียดนาม เลี้ยวซ้ายลงไปก็ขึ้นแขวงคำม่วน บริคำไซ ขึ้นเวียงจันทน์พุ้นนะพี่น้อง หลวงพระบาง หัวพัน บ่อแก้ว หลวงน้ำทา หยังก็ว่าไป ไชยะบุรุงบุรี ขึ้นชายแดนจีนเด้อพี่น้อง เส้นนี้ก็ได้ นี่เขาเรียกนี่ ถนนเลขที่ 9 เด้อ ที่นี่เด้อ ถนนเลข 9 คำเว้าคืองามอีหลี แต่ว่าแถวนี้เขาเป็น ทำเป็นสี่เลน งานสิสุดยอดพี่น้องนี่ เพราะมันแออัดชุมชนเด้อ ถนนนี่ ตั้งแต่วงเวียนไดโนเสาร์มาฮอดอันนั้นนี่พี่น้อง มาฮอดอันน่ะ หลัก 8 หลัก 9 กม.ที่ 8 ที่ 9 นี่มันจะเป็นชุมชนใหญ่พี่น้อง ถ้ามันขยายออกเป็นข้างละสองเลนครึ่ง หรือเป็นสี่เลนนี่ก็สิงาม แล้วก็สิบ่วุ่นวายปานใดพี่น้อง เพราะว่าคนมันก็ มันแถวนี้มันเป็นนี่ โรงเรียนสร้างครูหลัก 7 พี่น้อง นี่ มันก็สิหนาแน่นพี่น้อง โดยเฉพาะรถบรรทุกรถใหญ่ รถบรรทุกเวียด รถบรรทุกไทย รถบรรทุกลาว รถพ่วงอิหยังมาในกลาง ตอนเวลาราชการเนี่ย โอ้ แออัดกันเลยครับ แถวนี้เด้อพี่น้องเด้อ ต่อไปอนาคตอาจจะได้เป็นสี่เลน เพราะว่ามันแออัดมากแถวนี้ ก็ไปขยายเอาอีกข้างละเลนนี่สิงาม พอดีงาม นี่จะประมาณนี้นะครับ เห็นบ่ ขนาดนี้ยังติดเลยพี่น้องเอ้ย เพราะมัน เขาเรียกว่า นี่ หน้าตลาดหลัก 8 กม.8 พอดีนี่พี่น้องนี่ สิประมาณนี้พี่น้อง ถ้ามันขยายออกได้อีกก็สุดยอด มันก็สิบ่แออัดกันปานใด แล้วก็ทำดีแท้ก็เฮ็ดเกาะกลางไปเลย มันจั่งสิบ่อยากเลี้ยว ผู้อยากเลี้ยว ผู้บ่อยากเลี้ยว พี่น้องนี่ นี่จะประมาณนี้พี่น้องครับ ออกไปถึง กม.ที่ 12 นี่ หลัก 12 หรือว่าบ้านธาตุทางนี้ก็สุดยอดแล้วพี่น้อง ทำเป็นสี่เลนออกไปนี่ พอยามเป็นบุญเป็นศีลนี่ก็ป๊าดโธ่ รถถนนนี่แทบสิบ่ว่างเลยเด้อพี่น้องเด้อ ถนนแถวนี้แทบสิบ่ว่างเลย มันแออัดกันแล้วมันก็ โดยเฉพาะรถพ่วงมาจากไทย แต่ว่าตอนนี้เพิ่นก็เอาออกพุ้นแล้วพี่น้อง เพิ่นก็เอาออก กม.ที่ 9 พุ้นแล้ว ก็ยังดีพี่น้องเอ้ย ก็ยังบ่แออัดกันปานใด กม.ที่ 9 อ่ะ รถพ่วงมาจากสะพานไทยลาวแห่งที่ 2 ก็ออกพุ้นเลยตลาดโลกพี่น้อง ก็เลยมันก็ยังบ่แออัด แต่ว่ารถชุมชนก็ยังหลายเด้อ เป็นไปได้ก็ขยายข้างละเลน หรือว่าทำเกาะกลาง มันก็สิบ่มีปัญหาปานใดนะครับผมพี่น้องครับ โอเคครับ มาเวียกพี่น้อง นี่ก็ทางเข้าสวนอีหยังนี่ สวนน้ำอีหยัง เพื่อนนี่พี่น้อง เออ บ่ได้มาหลายปี ได้คอนกรีตเรียบร้อยแล้วเส้นนี้พี่น้อง คอนกรีตมีโซลาร์เซลล์อีกนะพี่น้อง เอา กดไลค์กดแชร์กดติดตามในไลน์เยอะๆนะครับผม พี่น้องเอฟซีไทยลาวต่างประเทศโดยโลกทั่วโลกครับ อย่าลืมกดไปติดตามเฟซนี่เด้อพี่น้องเด้อ เฟซจานทอน เขียนเป็นภาษาไทย จอ อา นอ ทอ อ นอ ทอน แค่นั้นแหละพี่น้อง ก็ถือว่าเรียบร้อยแล้ว ได้คอนกรีตเรียบร้อยครับผม เอา โอเคครับ จักมาหยังพี่น้อง มาเลาะยา จับยามานะ โอ้ย เอา รอติดตามพี่น้องครับ ไลค์กดแชร์ นี่ ไปดี เป็นจั่งใด บอกว่าบ่ทันได้เบิ่ง เฮาก็มาไขเบิ่ง เออ โอ้ มีไก่ตีอีกเด้อพี่น้อง แถวนี้มีแต่ไก่ตี เลี้ยงไก่ตีอีก โอ้ย เลี้ยงม่วนซื่อๆ เลี้ยงม่วนพุ่นนะ บ่ค่อยได้ไปตีตัวนะ แต่มันได้เก็บสีแล้ว ตัวลูกมันก็หลายเด้อ แสนสาม เออ โทรมาอยู่ บ่แม่นแนวสิ แนวสิตั๋วกันเนาะ ของแนวเงินค่ารถนี่สิบ่ได้มอบบ่ได้ค้างนะ มีแต่ว่าโอน บ่ได้ซื้อเด้อ นี่ เอ็กเซนบรู บ้านอุดมวิไลก็ชุมชนใหญ่เด้อพี่น้องแถวนี้เด้อ ขอที่นี่เงินเขาโอนก่อนได้บ่ เอาเอกสารมา มันก็อันนั้นถูกต้อง สิเป็นหยัง เว้าง่ายๆ ก็แล้วนะ เว้าง่ายๆ โลด จ่ายกันเรียบร้อยแล้วเด้อพี่น้องเอ้ย ค้ำหน้าคูณหลังเอาไปก็หั่งมีร่ำรวยขึ้นนะ เมือหน้า เออ ได้แก่เงินแก่คำ แก่เงินแก่คำ ให้ไปได้พบแต่โชคแต่ลาภ เออ ซื้อมาส่ำนี้ให้กลับไปร้อยเท่าพันเท่าเด้อ อ่ะ สาธุ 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 สาธุ